앞서 보신 것처럼 물가는 오르는데 지갑은 얇아지고 나라 경제 성장 흐름에도 빨간불이 켜졌습니다. 보시는 건 올 한 해 우리나라 성장률을 4%로 잡은 기관들입니다. 지난 3분기 코로나 재확산 후폭풍에 성장세가 크게 주춤하면서 4분기에는 그만큼 더 높은 성장률이 필요하게 됐습니다. 먹구름은 더 짙어지고 있습니다. 국제유가와 원자재 가격이 치솟고 공급망 차질이 길어지는 데다가 변이 바이러스 오미크론이 등장하면서입니다. 각국의 봉쇄 조치가 잇따를 경우 수출과 투자 전반이 타격을 입을 수밖에 없고 소비도 다시 쪼그라들 가능성이 큽니다. 다만 한 해는 보시는 대로 아직 신중한 입장을 보이고 있습니다. 경제협력개발기구 OECD도 최근 우리 수출과 투자 호조를 이유로 4% 성장 전망을 유지했습니다만 오미크론 영향은 반영하지 않았습니다. 이런 가운데 국제통화기금 IMF에서는 오미크론이 아시아 국가의 발목을 잡을 수 있다는 얘기가 나오기도 했습니다. 숫자로 본 경제였습니다.